অন থাকি একটা ঠান্ডা লইলাই। ভাই, একটা ঠান্ডা দেও। কয় টিকি ভাই? 15 টিকি। আচ্ছা, দিরাম ভাই। টিকি আছে নি? ওই আছে। দেখি খাইয়া ফুটা। কাস্টমার মারিয়া লাভ নাই। না, না, কিছু পুরাইল না তো। ভাই, নউক্কা। হে, তুমি ইগুন খাইলা কেনে? ভাই, কোম্পানিয়ে যদি বিশুষ ফুরাইয়া দে, ও তাইলে অখন কাস্টমার মরউক না, মাজন মরি যাউক। দূর মিয়া, ওই নও তোমার ঠান্ডা। আমার টেকা ফিরাইয়া দিলাও। বুঝলাম না, বুদ্ধি বুঝলে না। দূর, কুটুম বাড়ি যিতাম, লেট অই যার। ও ভাই, ইতা বিস্কুট লইয়া কই যিতায়? না, একবার তা কুটুম বাড়ি যিতাম। তো বিস্কুট লইয়া যাইতো করতে। আর এক কাম করো, আমার বাড়ি আইও। তে উবা, অগুন আমি থইয়া আই। ই কিতা কও? তে আর এক কাম করো, আরেকদিন যাইবা, আমার একটা কারবার আছে রে, আমি কারবারো যাইতাম, যাওগি, আমার এমনেও লেট অই যায়, যাওগি। লেট অইতো না, আমি থইয়া আইমু। অন্যদিন যাইবা। বুঝলাম না রে বা। কলা অগুন মনে হয় সরকার থাকি আইছে, দেখি রে বা, একটু তা করো রে বা, আমার সরকার থাকি হুনলাম আইছে, এখন কও না। পানি আমার বাড়ি বুড়াইলিছে রে বা, আমারে ধরো বা। দূর মিয়া, ইনি অনো যাও, পাগল অই গেছো। পাগল কইলে রে বা, মানষরে সান্ত্বনা দিতে না। কিছু দান করলে কিতা অয় বা ভাই? আমার বাড়িও বন্যায় নিছে গি, আমারে দিবায় নি? আমিও পাইয়ার না রে বা ভাই, উবা চাচার লগে বুঝিলে। ও চা, ইতা কিতা সরকার থাকি দের নি রে বাবা? ইতা সরকার তো না কই আইছে, ইতা একটা কলা 17 টেকা, একটা কলা 17 টেকা। সকাল থাকি ব্যবসা নাই রে বা, ভালা লাগের না। ও দোকান থাকি নি। ও ভাই, তরমুজ ইতা টেঙ্গা না মিঠা বা? ও ভাই, তরমুজ তো মিঠা থাকে বা, ইতা কিতা মাতো তুমি? না ভাই, ইতা আর অইতো না, আমি যাই আর কি। কেনে বা ভাই, কিতা অইছে? না, আমার টেঙ্গা তো গে, আমার তো ভাই সুগার অই। ই কিতা কও মিয়া? বিয়ান তো বালা ইসলামি করার জাগা নি অখান। হরো, হরো থাকি। ও চা, ইতা কি জাত মাছ? খাইলিয়া মাছ। বা, পচা গন্ধ করের নু। তোমারে কইছি নি পচা না বালা? ওবা দমি আবে, ওবা দমি আবে, কোনো পাগলামি জাগা বাইরে না। পচা মাছ খাইলে বা পেট খারাপ করবো। ইনো কিতা অইছে বা? পচা কইয়া আমার মাছর ব্যাগ লইয়া যায়। বুঝলে না রে বা, না বেমার পড়বা। দূর লেট অই যার, ও দোকান থাকি নেই কি? ও ভাই, জি। কামাল সাবান আছে নি? আছে। সয়াবিন তেল আছে নি? আছে। ইতার তো ভাই একটু দাম বেশি। আচ্ছা, দিলাউক্কা ভাই। দিরাম। কত অইছে ভাই? 200 টেকা। অ নউক্কা। দূর অই গিয়া কি জাত বেগও দিল বা। ও ভাই, সাদা বেগ নাই নি? সাদা বেগ দি কিতা করতায়? ও ভাই, আমি তো মেহমান বাড়ি যিতাম, মানষে দেখতা না নি আমি কিতা লইয়া যাইয়ার। দূর মিয়া, ইতা কিতা কও? হ্যাঁ? হ্যাঁ, ইতা কিতা? যাও, তোমার অন্য তোমার টেকা, তোমার টেকা দেখতাম না, যাও, যাও। খেলা কোনো, অত গরম অইলা কেনে বা? বুঝলা? ও বা, উঠো না তে। ই ফুলেদি উঠতাম কিলা আমি? আটো, আটো। হ্যাঁ? তুমি এরেদি পড়িলাও। উবা, আমি কিছু পড়িলাই। আচ্ছা, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূল। এই ইয়া। ওই ধরিস আমারে, ইখানে গইড়া কিতা লাগিবে? কেন ফের ফেরি ছিড়িবা? ফের ফেরি কিতা যাবার ছিড়ি? ও মাই গো মাই, হাসলাম পড়িয়া। ধরিও, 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 দেখিও। ধরমু, ধরমু। ও গরম মনে হয় সিন্নি বাটরা, একবার গিয়া হামাইয়া জিকাইলাই। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম। ইনো কিতা? ভাই, ও এক বাড়িত গেছলাম, অখন কইলা সিন্নি বলে ও গরো বাটরা, তে আমারে চাইরটা সিন্নি দিলাও। এ, ই বেটারে ইনো কে হারাইলো? ইখান মিয়া কলেজ, ইনো কে সিন্নি বাটতো? কুন মসজিদো বাটের, বাদি যাও। যাও, যাও মিয়া, খালি বেজাল করো। চাইরটা দিলে না রে বা। সাইকেল খান দা সকাল থাকি স্টার্ট অয় না। ও ভাই, ইনো ওয়ার্কশপ কুনটা বা? অখান বা, কিতা সমস্যা? আমার সাইকেল খান ভাই সেলফে স্টার্ট অয় না, সবর সাইকেল দেখি সেলফে স্টার্ট অয় রে বা ভাই। ই কিতা কও মিয়া, সাইকেলও আবার সেলফ দেয় না, মাথা কেনে? ইসলামি করার জাগা পাইরা না নি, যাও মিয়া। বুঝার আগে ওবা রাগ করিলা। পাগলামি কররায় নি মিয়া, অন থাকি আইয়া। যাও, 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 গেলে নি। গাড়ির গ্যাস শেষ অওয়ার আর জাগা পাইছে না, এমন জাগাত আইয়া শেষ অইছে। দেখি অন থাকি এক ফুটা বড়ি দে, বেটারে দিলাম 10-5 টেকা। ও ভাই, ইনো কিতা করো? ভাই না, আমি অন সিএনজি চালাই তো, আখতা গ্যাস শেষ অই গেছে, কইলাম অন থাকি এক ফুটা নেইগি রে বা ভাই। ই কিতা কও মিয়া? ইটা তো বাড়ির গ্যাস, তুমি আইছো গাড়িত ভরাত। যাও অন থাকি, যাও মিয়া অন থাকি, পাগলামি করার আর জাগা পাইরায় না। বেটা বুঝার আগেউ রাগ করিল। হায় রে মেহমান বাড়ি, আনা খাওয়াইয়া দিলা, একদিন বিচার পাইবায়। ওই, কে গুবে, ওই, কে গুবে? দাওয়া যায় দোয়া, ইন্দি কিন্তু আলে উতরুইলায়। ভাইরে মাতিস না, গেছলাম হউর বাড়ি, খালি আতে গেলেও হউর বাড়ি বড় বড় মাছ খাওয়াইন, মাংস খাওয়াইন, বুঝছত নি? আর কাইলকে ভুলে ভুলে গেছলাম গিয়া কুটুম বাড়ি, আমারে কিওর খাওয়াইতা, 5 ঘন্টা বওয়াইয়া বাড়ছইন, উন্দাল থাকি কুনু গেরান আয় না, বাদে লাল চা উটা খাওয়াইছইন রে বাবা। দূর মিয়া, তুমি বড় রাক্ষস মিয়া। আমি জানি নি আনা খাওয়াইয়া দিব। আরে রে বাবা, ইখান তোমার হউর বাড়ি না, যে খালি আতে গেলে খাওয়াইয়া লইতা। বিস্কুটের প্যাকেট না পারলে মুড়ি চাইরটা লইয়া যাইও। আইজ বাড়িত কচু খাওয়ার স্বাদ মিটাইলি রে আমারে। ইনো কে, কে গুবে? ও ভাই, আমি। ইনো কিতা করো মিয়া? ও, বাড়িত থাকি ফোন দিছইন রে বা ভাই। ডাইল আর আলু লইয়া বইছইন, কচু নিয়া একলগে লাড়িয়া খাইতাম। দূর মিয়া, তোমার ইতা কে শিখাইছে মিয়া, বাদ বুদ্ধি দিছে। ইতা খাইলে পেট খারাপ করবা, হরিয়া যাও। মরার আর পথ পাইরা না বা, হরিয়া যাও। বাড়িত না আনিলে কচু বাগাইলিবা আমারে। অত সুন্দর আঙ্গুর, ড্রাইভারে খায় না দেখি, লটকাইয়ার আছে, আমি দুইটা দেখি খাই। ওই বিকালে গাড়ি বন্ধ করি লাগাল ভাই মুরে। দুইটা লইলাই আঙ্গুর ছিড়িয়া। ও ভাই, আমরারে ওবা সাইড করিলাম, আইয়া দিলে। ও ভাই, দিরাম ভাই, দিরাম। গাড়ি সাইড হোক। অনো দিলা রে বা, অনো দিলা। এ, আঙ্গুর দেখা যায় কম, কুনটা বুঝলাম না। ও ভাই, দেখি তোমার আতখান। ও দেখউক্কা। এই আঙ্গুরগুলি কিতা করতায় বা? আমার জানে টানে তো বা, দুইটা আঙ্গুর খাইতাম, তার লাগি লইলিছি। ওরে মিয়া, এই প্লাস্টিকর আঙ্গুর তুমি খাইবায় কিলা মিয়া? তুমি বড় আন্দু তুমি। লামো, লামো, লামো গাড়ি থাকি। আপনে কিতা দামান দেখাত আইছইন? না বেটা, তুমারে তো চিনিয়ার না। ইগুর বড় ফুড়িন আছইন নি আপনার, অত বড় আছইন নি? অগু ছোট, আর বড় নাই। না রে বা, মনো কিচ্ছু আনিও না, আইজ আমারে দামান দেখাত আইতা, তার লাগি আমি বাজারো আইয়া বইছি। আমরা কুটুম বাড়ি যাইতাম, তুমি রে বা পাগলামি কররায়। হাছা করি কও রে বা, কই যাইতা? যদি আমরা বাড়ি যাই রে বা, আমি গাড়ি দিয়া বইয়া দিয়া আইমু রে বা, সকাল করি। যা বেটা, অন থাকি। মাজন দোকানো আছইন না? আছইন তো। আসসালামু আলাইকুম মাজন সাব, একটু তো বা কও। ওয়ালাইকুম সালাম, কও। অউ দেখউক্কা, সকালে গুয়ার গাছ একটা পাইছি আমি তুকাইয়া। কিলা কিতা? অউ হুঙ্গিয়া দেখউক্কা। ই কিতা বা, গুয়ার গন্ধ করে কেনে? অউ আমি কইয়ার, সকালে আমি আগাত বইছলাম, বইয়া আরলে দেখা যায়, মনো করো কাইলকে যে কাঁচা গুয়া দি পান খাইছলাম, অখন তিন বিচি বার অইছে, দুই বিচি গেছে গি বাথরুমর মুড়া, আর এক বিচিরে আমি তার মারি দিছি। ধুর মিয়া, ফাজলামি করার জাগা পাইরায় না, হরিয়া লইয়া যাও, হরো। হরো মিয়া। আস্তা গুয়া দিলাম বা ছেড়া লাগাই, অগুন রইলে তো খাইতে পারবো।